আমি তারার লগে না। কইলাম, বাচ্চা, তুমি আমার লগে না, তুমি আমার ফুয়ানানি ছেলে, 2 নম্বর ছেলে, সন্তান মন্তাজ আলী। অত মাত মাতস কেনে? খাবা দাদা রে বুঝি, আল্লাহ ভাইবে নে, নাইলে কানে আর বনে দিয়ে বেড়া লাগি দিব নু। ই কিতা করছো তে? এটা কি? বাহ, বাহ। খরাফর ঘরো খরাফ, কত বড় কাম করছি। এ, রাস্তাঘাটে মাইর কেনে রে? হে? বান্দি আর তুতা মারি আইতে নাইলে বগলি শট মারমু, বুঝছত নি? লঙ্গি তুলা মারি। ও, ওখানো কোমর কায়েত করি পড়বে, কি তুই যা, বুঝছত নি? চিনত তো? মুখ বল, মুখ বল, মুখ বল, মুখ বল, মুখ বল। কিতা কইছো, হালার ফুয়া ফেরত কারে কইছো? ইয়াল্লা, ইয়াল্লা, হালার ফেরত কারে কইছো? ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। কারে কইছো? কারে কইছো? তোমায় নাই বা। এই? ও আরশ আলীরে কইছি, ও আরশ আলীরে কইছো? ও, হাছা করি নি? ও, হাছা। আরশ আলীরে চাইরটা গাইল দে। পত্রিকার হেডলাইন আইও, জামাইর হাতে বউ খুন। ওই, চাচা বুঝরায় না, লুঙ্গি লামাই চাচা বুঝরায়, জান চলি আংরা বুঝুনি, মনাই মিয়ার মগজ করছে গরম, বাড়ি গরম নরম, ফাইলিব দেশবাসীর কাছে তাই শরম। খরাফর ফুড়ি। ফুলাফাইনে ও ভয়ঙ্কর প্রেম করে, এক রশি দুইজনার গলায় দিয়াও দুইজন মরে। এই, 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 আমরা যাই। না, না, না। এই, এই। বাইক কি লইছি? আমার 1 নম্বর পুত্র। Yes, madam. দূর বালকে কটা আপনি তোর আমারে ম্যাডাম লাগান লাগে নি। 2 নম্বর পুত্র বেদনা। Yes, sir. অনে লামো। কেনে? তুমি তো আমার শালে জুয়ান হুয়া কুন্তাও। এ ঠিক আছে, এ মাঝে মাঝে বেড়া লাগে। আর তুমি অউ জাত দরদি, তুমি নানি, ঠিক অই যাও, বাপে যেখান কয়, বাপর কথা মতো চলো, খালি লাগাবাজি করো, দেখবা রে দুনিয়ায় তো শান্তি, আখেরাতে জাহান্নাম, আখেরাতে জাহান্নাম। বাবা, বাবা, গদার গদা, কুনু কামর নাই। এ বাবা, এটা শান্তি। তাইন তাইন ওটা করইন যে, আমার সব তো বেদনা। তুই তো না রে, ভাত খাওয়া লাগে না নি। এ রে দুলাভাই, এখন কিন্তু বেশি বেশি অইছে। আর আমি কিন্তু আফারে ফোন দিয়া কইমু, তুমি আমার লগে কিতা কিতা মাতো। আইচ্ছা অইছে, হুনো, আফারে কইও, আমি তানরে লইয়া নানি আইমু অদ্দ সদ্দ, বাক্কা দিন অইছে আফারে দেখছি না। না, তাইন ঘরো নাই, তাইন বারইয়া গেছে। তুমি দেখলে পরাণ ভরে গো সখী, দেখলে পরাণ ভরে, পরাণ বন্দে লয় না খবর ডাকে বারে বারে, দেখলে পরাণ, দেখলে আমি কি এমপি রীতি চলে? কিতা গান রে? তে ফুটকি মুড়া মারে গো। অত রঙ্গ ঢঙ্গর কথা কওয়া লাগতো না। কইলাম তো আইমু। ওই কি, মনাই গো? আচ্ছা, আচ্ছা, ঠিক আছে। এই? ও বেটি। আচ্ছা, ঠিক আছে, অখন রাখো। কে রে গো, উনি নানি, কিতা মাতাই ও মনাই গো। আচ্ছা, অখন রাখো, তোমার লগে পরে মাতরাম। ইয়া মালিক আল্লাহ, জান ছবিলি রে বেটি মোবাইল। কিতা কইছইন চাচা? কইতাম চাইরাম মনাই গো। ও, তাইন নি? তাইন তো বারইয়া গেছইন কুনবালা, কেনে দরকার নি? আজকে যে ডইলিং নি? হ্যাঁ? কইরাম লাউ নি, মানে লাঙ্গুং নি। লাঙ্গুং থাকলে নানি চালাইয়া যাও। ইলা বেটার করে করিয়া নানি, কিছু কিছু বেটিন্তে কত লাঙ্গকলর লগে মাতে। চাচারে এক গাল দেও মাতমু নি। লাং? ও চাচাজি, আপনে ইতা কিতা উল্টা পাল্টা মাত মাতরা? বাবা ঠিক কথা কইরা। এরে বাবারে কইলাই না। হ্যাঁ? আমি তোমার দেওর, ওই দিনে গুমরা। ওই দুই গানটা তোমার দেওরানরে কইলা, কুনু সমস্যা নাই। ওই যে বেটি, ইলা রসের গুল্লার লাগান চাইস না, রাগ করিস না। চাচা আইছি মাথায় ফেসা ফেসা, তার বুঝছো নি? ও আটটা আমার করি, এইরকম কিছু মেলা লাগিয়া পড়েছি, হাই ফেসাব চাচার। এ বুটা ঠান্ডা পানি খাবাও না, আনে চাচার এটা রাসনা গিলিয়া। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। খালি বাবারে একলা দিও না, যদি আরো প্যাকেট থাকে আমারে দিও। এ, থাকলে আরো প্যাকেট আমারে দিও। গা মেদনার মেদনা কুনানে লাগানি বাজানি কুনতা তুই না। কে রে ভাবি? বাবারে দেওয়ার কাম নাই। ওগুরে দেওয়ার কাম নাই। তাইলে আমারে দিলাই এক গ্লাস গুলিয়া। হ্যাঁ, সানি, হ্যাঁ। তোমারে দিতাম নি। আমি তো এদিকে কথা বলছি না। তুমি তো বাপুতে মিলিয়া যে আমার সংসারো যে আগুন ধরাইছলায়। খালি আমার জামাই তিন কথা কওয়ার বাকি আছলো। চুপচাপ কইছি তিনোজন আমার বাড়ি থাকি সাফ সাফে বার অইয়া যাওগি। ভাবি গো, ও সোনা ভাবি, কিসে? আমি তারার লগে না। হ্যাঁ? তারারে বার করিয়া দিলাও। আমি তারার লগে না। দিলাম বাচ্চা, তুমি আমার লগে না, তুমি আমার ফুয়া নানি ছেলে, 2 নম্বর ছেলে, সন্তান মন্তাজ আলী। অত মাত মাতস কেনে? খাবা দাদা রে বুঝি, আল্লাহ ভাইবে নে, নাইলে কানে আর বনে দিয়ে বেড়া লাগি দিব নু। চাচাজি, অইছে কিতা? আপনে তো আমার বাপর বয়সী। আপনারে তো কুন্তা কইতাম পারতাম না, কিন্তু আপনারা অউ দেখা দুইটারে রাখিয়া যাউক্কা। আমার ঘরো মুরা হুরুন একটা রাখছি। আমার সংসার ফাটল দেওয়ার পর থাকি নানি আমি মুরা হুরুনটা খুব যত্নে রাখছিলাম। কইছিলাম, "এগুতা কামো লাগাইমু, আপনারা অনো উবাউক্কা।" আমি মুরা হুরুনটা লইয়া চাচারে মাতবার দে। অত উত্তেজিত অইস না, বাদে বেড়া লাগি যিবো। কইতাম চাইরাম, যদি রসনা না থাকে, চাচারে পুরা ঠান্ডা পানি খাবাই যা। ফ্রিজ থাকি বার করিয়া জানোর মাঝে আনচান আনচান আমার করে। ওই, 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 ভাবি। বাবা নানি উঠতে, বইতে, আটতে, উঠতে, মুততে, সবতা করতে নানি বাবার পেশাব বাড়ি যায়। পারলে নানি এক গ্লাস টেং না তাহলে রাস না, না তাহলে পানি খাওয়াইল। হ্যালো। ইয়াল্লা, আইছে। ইয়া, এই রে, হ্যাঁ, শেষ। শেষ, আইলে যাইলে এখানে, মনাইর ঘরো আগুন লাগি গেছে রে, মনাইর ঘরো আগুন লাগি গেছে। ওই, ওই, হ্যাঁ? হাসানি, ও সোনা মাই, ও তো কাহিনী হয়ে গেছে নি। আচ্ছা, ওতে আমি ভিডিও কল দিই। ও বেটি, ও মা, এ রে, ও মা, এই। ও মা। বাবা রে বাবা, আমি তোমার লগে না। আমি সকালকে তোমার লগে বার হইমু। আর রাইত আমি একলা একলা ঘরো যাইমু। আমি আর তোমার লগে না। বাবার হোটেলো খাইবার লাগি খালি যাই, দেখাও পুরা। দেখাও, দেখাও, দেখাও। মরগি যা, মরগি যা রে বাবা, মরগি যা। যা বাবা, মরগি যা। মরগি যা। একবার মুখ মুড়া মারি, একবার কম্বল মুড়া মারি, একবার চুল মুড়া মারি। ভাই, আমি বাউন্ডারি বাটাই লইমু মনাই রে ভাই। চুল মুড়া, মুখ মুড়া, কম্বল মুড়া। ভাই কমাই। ইয়ে, বেটা, আমার কথা হুন বে, আমার কথা হুন। ও ভাই, ও ভাই, ও ভাই। এই বেটা। ভাই, ভাই। এই বেটা, মারিস না বেটা। কিতা হুনতাম? আমার বাপ বেটা, আমার হুন। তুমি বাপ অইলে আমি কিতা করতাম? আমি টেকা দিলি, ফুয়া করে বানাইছো নষ্ট, ভবিষ্যৎ অন্ধকার, খরাপর ঘরো খরাপর, চোখ মুখ কুনু কিচ্ছু ভালা নাই। ও ভাবিরে ফোন দে, ও ভাবিরে ফোন দে, দিয়া ফোন মারতে সব ভাবিন তোর লাগি। কোন দিন বা ফোন দিলাম, কোন দিন? কোন দিন? মাতো। ডায়াল ই নম্বর কার? কোন দিন ডায়াল আমার নম্বর? আর দুদিন দেখাইলাই? দেখাইও। দুদিন দেখাইলাই? দেখাইও। তোর খরচ নেই। তোর খরচ নেই। এই, আচ্ছা ধরিস না, ছাড়ি দে। এরে আব্বা লইয়া পড়ি যিমু। ও শুন না, কারে পড়তে? তোমারে। কারে পড়তে? এ, আর ছাড়ি দে, নাইলে কিন্তু বেড়া লাগি যিবো। ছাড়তাম না, লইয়া বেড়া লাগি যিবো। লইয়া পড়ি যিমু। লইয়া পড়িস। ও ভাই, ও ভাই। ও কিতা করলে বেটা তুই? বালা করছ। তার জানো করে তুই মারিলি। বালা করছ। ই কিতা করছস রে? এটা কি? বাহ, বাহ। খরাপর ঘরো খরাপ, কত বড় কাম করছি। এ, রাস্তাঘাটে মাইর কেনে রে? হ্যাঁ? যে কাম করছে, ইটা কইতাম কিতা, মারতাম কিতা, শরমে মুখ দিয়ে জান না মিয়া। কিতা হইছে, কও চাই? কিতা হইছে পরে হুন ভাই, আমার সামনে, লিয়াকত মিয়ার সামনে আমার ফুয়ারে মারিচ্ছে। তুমি কাম দেখো আগে, দেখো। মাই, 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 দেখরায় নি, ও বাবা চাও। তুমি আমার লগে অত বেটাগিরি দেখাইও না, বুঝছো নি? কি কাম করছে তোমার ফুয়ায়? টেনাই মিয়ার ফুয়া, মনাই মিয়ার সামনে অখনো তো তুকুম করায় বাপে আর ফুয়া, খালি চিন্তা ভাবিয়া কিচ্ছু করলাম না। নাইলে অত সময় বুঝিলে অনে কিতা করতে পারি মনাই মিয়ায়, বা। হ্যাঁ? ইটা কইতাম কিতা রে বৌমা, শরমে মুখ দেখানি যার না। কেনে, কিতা হইছে? আমার বউরে এ ফোন দে। ফোন দিয়া কথা মাতে। খালি ইটাও নায় তো। আমার বউরে ফোন দিয়া ওটা খরচ রচ লাগবো নি, তাইর কুনু কিছু লাগবো নি, লুশন বুশন লাগবো নি, ঠান্ডার দিন ভেসলিন আনিয়া দিত নি। হে কিতা? ও। আমি বিয়া করছি নি তাইরে না, হে বিয়া করছে হলো। উবারা, ইটা কিতা বা? তোমার ফুয়ায় তার বউরে বাজার করিয়া তুক তার লাগি। ও বা, একজন যদি অসহায় থাকে, দিতো যদি পারে না, দেওর হিসাবে আমার একটা দায়িত্ব আছে না, ভাবিরে দেওয়া। ও বাবা রে, উল্টা উল্টা মাতের কিন্তু। আরে, উল্টা উল্টা মাতের। কিতা, তুমি আতো তোলা কেনে? তুমি আতো তোলা কেনে? তুই আমার বউরে মারতে কেনে? বালা করতে মারছি। বালা করতে মারছি। ওই যে তোমার ফুয়া এগু নষ্ট কেনে? কেন নষ্ট আমার? তোমার ফুয়া নষ্ট। তুই তো নষ্ট। ও, যাও কি? ইগু গেল কই? যাও কি, কই? তোমার ফুয়া কই? যাও। নাই, নাই, যাও, যাও। কিতা লাগে? তোমার ফুয়া কই? আমার ফুয়া গেছে কি? কেনে যাইতো কেনে? তার কাম আছে। তোমার ফুয়া নষ্ট হবে কেনে করতো? তুই কিতা করবে কো? হ্যাঁ? তুই কিতা করবে? দেখিল তাইলে কিতা করতাম? এ মুরব্বি মানুষ না তুই? এ মনে হয়, যা গি তুই, তোর বাড়ি যা গি। বেশি মাতিলে তুমি। যা গি। তুই কিন্তু বেশি মাতিলে। এ, আমি দেখিয়া দিম নে, যা গি। মুরব্বি দেখে কিচ্ছু মাতরাম না। ওই যে নষ্ট বানাইছো ফুয়ারে। হুনিও তার মাত। কেনে? কিতা হুনতা তাই? এ, ওইছে। তান কিতা হুনতা? ওই তান কিতা হুনতা? যা গি, তুই যা গি। ফুয়া নষ্ট বানাইছো রে, বাঁচাও। হাড্ডি গুড্ডি ওখানে সমান করে নিমু ফুয়া। বেশি মাতিস না, কইয়া দিলাম। কিতা করবা তুমি? এই! তুমি কিতা করবা? ওই যে রে বা, যা গি। ইয়ার কি মানে কত বড় খরাপর বাচ্চা, বাপ যেমন খরাপ, ফুয়া তেমন খরাপ। এখানে মাত শুনে নষ্ট, যা গি। নষ্ট। খরাপর জাত, খরাপর বড় খরাপ। যা, বেটির লগে আবার বেজাল করিস না। কইবে বান্দি? এ জুমকি, এ কইবে? ওই ভাই। সুবহানাল্লাহ। তুমি কিতা ঘরো গিয়া চিল্লাইতে পারো না নি? এই বাইরে গিয়া চিল্লাই রাখি তাহলে কি হইছে? সারাদিন ফোনো কুন হাইর লগে মাতো? ফোনো? এ? ই কি জাত মাত মাতো তুমি? সারাদিন কিতা লাগি আমি ফোনে মাততাম? আমার কিতা ঘরো কুনু কাম কাজ নাই নি? ওই, ওই, তুমি যে ঘরো কাম কাজ করো গো বান্দি, তুমারে ধরাত মিলে না গো। আমি যখন ঘর থাকি বারইয়া যাই, তুমার ফোনে আর কানে লাগাই লই যাই, বুঝছো? আর ঘরো আইয়া হামাই জানলেও তুমি খালি দেখাও, অউ কাম কররায়, অউ কাম কররায়, অউ ভাত রান্ধিরায়, অউ বাসন মাঞ্জিরায়, অউ তরকারি রান্ধিরায়। হে? আমি গাঁওর কত বিচার আচার করি, অখন দেখা যার আমার বিচার মানষে করতই। এরে, এরে, অফ যাও, ব্রেক মারো। কিতা উল্টা পাল্টা মাতরায়? বাইরে থাকি কিতা উল্টা পাল্টা কুনতা খাইয়া আইছো নি? খাইয়া আইছি না, মারিয়া আইছি। মারিয়া আইছো? হ্যাঁ? তুমি আবার কারে কিতা চার দোকানো মারামারি করি আইছো? দূর যা, চার দোকানো কেনে মারামারি করি যাইতা? তে? আরো শালিরে ফিটিয়া আইছি। ও, শোনা ভাই, ও তো করে, ও, হুরুতারে তুমি কিতার লাগি মারিছো? ও মাই গো মাই, হুরুতা নানি? আর প্রেম যে করো, রাস্তা দিনে রাইতে ওগুর লগে যে প্রেম করো, ওগুর লগে যে ফোনে মাতো। এটুকু আর হুরুতা থাকে না, নানি? মাই গো মাই, এগুর লাঙ্গর লাগি যে মায়া গো, অখন জামাই থাকি ওগুর লাগি মায়া অই গেছে বেশি, নানি? বুঝিলাইছি যা বুঝার মনে, আমি আর কুনু কিচ্ছু বুঝতে বাকি নাই, বুঝছো? রেলগাড়ি শুরু অইলে বন্ধ অয় না। ইতা কিতা মাত মাতো? তুই কিতা কার লগে প্রেম করতাম? ইতা উল্টা পাল্টা মাত মাতো না, মাথা ঠান্ডা। হে কিতা কইছে? রহমতে উঠি আমারে কইছে, তুই সারাদিন আরো শাড়ির লগে ফোনে মাতস, তোর প্রেম, তোর প্রেম আরো শাড়ির লগে উঙ্গা বান্ধি পাইলে রে উড়ি। কান নিচে গেছিলে, তুমি সিলের পিছে দৌড়াও, তুমি আত দিয়া দেখো না তোমার কান আছে না আছে। আরো শালি অইছে গিয়া সম্পর্কে আমার দেওর। হে যদি বাজারো যায়, তোমারে তো ঠিক মতো পাই না, একটা কইলে আরেকটা না, একটা কইলে আরেকটা। হে বাজারো গেলে আমারে ফোন দিয়া জিকায়, ভাবি, মাঝে মাঝে জিকায়, মাঝে মাঝে, সব সময় না, মাঝে মাঝে ফোন দিয়া জিকায়, "ও ভাবি, তোমার কুনতা লাগবো নি?" ও যা। ও সোনার মা, একটা জিনিস বুঝলাম না, জামাই দুনিয়াত তখন বাচ্চা থাকতে, এ তোমার আপন দেওর না, লাগাবাড়ির দেওরে কেনে অত ফোন দিত গো, হি? এরে আমি যা বুঝার বুঝিলাইছি, আমি যা বুঝার বুঝিলাইছি, ওটার লাগি তো ফেসবুকো দেখা যায়, হায় রে হায়। দেওরর সাথে ভাবি পরকিয়া করতে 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 পরকিয়া হেরান হয়ে 3-4 বছর বাদে তারা পালিয়ে ছুটিয়ে গিয়েছে, 4 বছরে তিনটা সন্তান রেখে। শেষ, শেষ, বানাইবার ভবিষ্যৎ অন্ধকার। এরে, খবরদার কইরাম, মুখো লাগাম দেও। হকল বেটিন্তর লগে নানি আমারে তুলনা করিও না। হকল বেটিন্তর লাখান যদি আমি অইতাম নানি, হে তোমার ই সংসারো কুনদিন লাত মারিয়া গেলো গিয়া না। উল্টা পাল্টা মাতে একবারে মাতবায় না। বান্দিয়া তুতা মারি আইতে নাইলে বগলি শট মারমু, বুঝছস নি? লঙ্গি তুলা মারি। ও ওখানো কোমর কায়েত করি পড়বে, চিত অইয়া, বুঝছস নি? চিনস তো? মুখ বল, মুখ বল, মুখ বল, মুখ বল, মুখ বল। তোমার আমি 100 বার কইছি, তুমি আমারে গালাগালি করতে না। ও সোনার মাই, তোমারে গালি দিতাম না, তুমি কিতা করতে হুঙ্গাইতাম নি? তোমারে আদর করবো, আদর করবো, সুহাগ করবো। যাও, যে বেটা তোমারে কইছে, ও বেটা বলে তো আমি আমার বাবা। এ, ও ভাই, ও ভাই, এ, বলে লাগছে না। ওই, কিতা বা? বউর লগে তর্কাতর্কি করো কেনে? এ? খোরাফর গরু, খোরাফ আরো শালি। এই, তোরে অত ফিটা ফিটলাম, এর বাদে তুই কোন সাহসে, তোর সাহস কোন জাগা থাকি আমার গরু আইলে আমার সামনে মাতি রে, কোথায়? এ? আইলাম করি কিতা অইছে বা? তুমি বউর লগে তর্কাতর্কি করা, দেখলাম আমি ও আইলাম। সে তো ঠিক আছে, ঠিক আছে, তোর হাই, তোর লাং। তোর লাং। দাগ অই গিয়া। ও ভাই, আমার তোর দাগ অই গিয়া। লাগে রে ভাই, দাগ অই গিয়া। বেটা, এ, বেটা, লোক ঘুরা। ঘুরা, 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 কিতা লাগি যাবো তো? আমার তো বের বের মারা গেছে। ও মাই গো, এগুলা গোলার মায়া ওলান পিরিত গো, তুমি এরে রাখরায়। আমি ওখানে যাই। এ, আবার, আবার, আবার। ও তো এখন দুর্বলতা পাইছো। বেটাইন তো কোনো কিছু মারতে লো। আমি আমার বাপর বাড়ি যাইবো, আমি আমার বাপর বাড়ি যাইবো। এর বাঁচাও। বেটাইন তো রানী রাগ তুলিও না, নাইলে বেটাইন তো তিন কথা কইলা আর কাবিনর টেকা তুমি মুখে উঠে বাড়ি দিলা। শেষ, শেষ। সব ডাইলে করে বাগানে যাইবে, বুঝছো? আমি যা বুঝার বুঝি নিছি। তোর লইয়া সংসার করলেও নানি, দিলাম না। জুইতে করতে। যাইরাম তার। কই যাও? এরে কই যাও? বগলি শট মারা। মাথা থানে দিব না। আমার নি। ওই। বা আজ চারি দিন আইলে বগলি শট মারমু, ফাতাই দে, বুঝছো? তো কোমর চিট করিয়া কায়েত করি ফেলাই দিবি। এরে যাই। খোরাফর গরু, খোরাফ রে। এরে, আমি যাই না গো, তুই করে বেটি। দূর অলক্ষী, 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 অলক্ষী করো, অলক্ষী। হাই বাসাইরা নাই, লাং বাসাইরা। লাং রে দেখো, আইসু কিতা করি, পিটিয়া দেখো, আর মুসলমানি আবার দি। আর যাইতাম না, আর যাইতাম না। তারা অনর কথা হনো লাগায়, অনর কথা হনো লাগায়। আর বেদনা ধরে আমারে। ও বেদনা যদি তারার গেছে পড়তো, বুঝলো নে, চুলর গুড়ি থাকি পাওর আগা পর্যন্ত বেদনা। ও মাই, অত বেদনা। তারা তো ইতা বুঝে না। আর বাড়িত যাইতাম না। আমার আর আত্মা কি দেখি শেষ হইতা। এই, এই বেদনা, এই বেদনা, এই। জোরে আছস নি? আরে। আর শালি রে? এ? কানে উঠোস না নি? অত হুনছি তো সারা শরীরে বিষ বেদনা। ওর কিন্তু কানো টাটা পড়ি গেছনি। করবো না নি বা। তারা করে পা। আর আমার উপরে ইয়া বর করে রে বো। এ? এই বেটা, কার কথা কইরা, কে পাপ করে? ও তো বা, আমার বাবার কথা কইরাম, আর আমার ভাই আফজলর কথা। তারারে বা ভাই খালি লাগাবাজা করইন। অনর কথা অনো, আর অনর কথা হনো। দূর যাইতা কিতা মাতস আর কিতা কস বেটা? ফিরিস্তার এখান দুই মানুষর উপরে মিছা মাত মাতস, তুই? তারা তোমার চউখখান খুলিয়া দিল, অখন আমারে কস চাইন, আরো শালিরে দেখলেন। না রে ও না, আমি ইতাত নাই, আমি ইতা দেখছি না। আমি আমার বেদনা লইয়াউ আছি রে বো। হায় রে বেদনা, লগে বিষ রে বা ভাই। জি না, ডেলডেলা মুখ আর বেলবেলা মাত মাত লইতো না। আইজকু যদি আরো শালিরে পাইতলে হাফ জেলা বাড়ি ওলা বাড়ি যাইমু। পত্রিকার হেডলাইন অইযিবা, বুঝছো? মনাই মিয়ার হাতে গাঁওর তরুণ যুবক আরো শালি হত্যা। শেষ। তান হায়াত তো মারি ফেলাই দিমু। বহুত বড় কাম করিছে, বহুত বড় কাম করিছে। এ তো নষ্ট। আস্তা একটা পাপিষ্ঠ, তার জীবন অন্ধকার, তার ভবিষ্যৎ শেষ, নষ্ট, আস্তা মুনি নষ্ট করা পড়বে বাচ্চা দিয়ে। আচ্ছা বা, থামো, থামো, একটু ব্রেক মারো। আমারে কও, আমারে কও, আমি দেখি অখানতা সমাধান করতাম পারিনি। হুনলায়নি তার মাত, চেঙ্গে উজান, বেঙ্গে উজান, মাঝে মাঝে দেখা যায় বেদনায় উজায়। এ বেটা, এই, আমরা করি বেলফই হুন বাচ্চা। একটা কথা মাথাত রাখিস, মানষে একটা কথা কয়, ছাগল দিয়া নানি হাল চাষ করা যায় না। তো তোরে দি কুনু কাম অইতো না, তুই যে উঠিয়া কইরে, তুই করিয়া দিলে বেজি না। ইম্পসিবল, তোরে দি অইতো নায়। কারণ যে জাগাত আমি মনাই মিয়া তার লগে আনি পাররাম না যুদ্ধ করিয়া, তার লগে তো বিশাল যুদ্ধ ঘোষণা করিলছি, এর বাদে কিন্তু আমারে হেসার পরাজিত করিলছে, বুঝছস নি? তা কিতা মাতস আর কিতা কস তুই? বুঝছি রে বা, বুঝছি। তুমারও আমার লাখান বেদনা বাড়ি গেছে। হ্যাঁ, যাও বাড়িত যাও। ভাবিরে কইও তুমারে বেদনার গুলি দিতা, আর তুমিও খাইও বেদনার গুলি। হালা হালা ফেরতর বাচ্চা, তুই বেদনার গুলি খা। ওরা কি আনো? দূর হালা হালা ফেরত। কিতা কইছো হালার ফুয়া, ফেরত কারে কইছো? ইয়াল্লা, ইয়াল্লা, হালা ফেরত কারে কইছো? ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। কারে কইছো? কারে কইছো? তুমারে নায় বা। এই? ও আরশ আলীরে কইছি, ও আরশ আলীরে কইছো? ও। আশা করি নি? ও, আশা। আরশ আলীরে চাইরটা গাইল দে। চাইরটা? গাইল দে। কিতা? ওই! এই! গুলামর ফুয়া, কমে কও। আমার নু আর ভোল্টেজ নাই বা। ভোল্টেজ বাড়াও, নাইলে ভোল্টেজ আবার জাগাত। বুঝছো? ওই গুলামর ফুয়া। এ গুলামর ফুয়া। আরো জুরে কও। ইয়াল্লা, ইয়াল্লা। বাদি উঠো, বাদি উঠো। ও ভাই। ওই, এ খরাফর বাচ্চা। এ খরাফর বাচ্চা। আরো জুরে কও। আরো জুরে কও। আমার লগে টিটকারি করে নি? না বা, তুমি নু কইলা যেতা কইবা, ওতা কইতা। আস্তা বলে বেদিস। আর ইগু কিতা? ইগু তাবিজ। কেনে, জরার মায় উঠতা না কিতা? ওয়াল্লা, উঠতা না কিতা? খরাফর ঘরো খরাফ অকল। আমি খরাফ না, তুমি খরাফ। তুমার বাপ খরাফ। ওয়াল্লা, ওয়াল্লা, ওয়াল্লা। কারে কইছো? কারে কইছো? কারে কইছো? আরশ আলীরে, অনো কইলা, তুই তো বহুত বড় মতলবি রে। তুই তো বহুত বড় মতলবি। শিয়ানা মামলা, শিয়ানা মতলবি। আল্লাহ, তাই কি না? আল্লাহ। আমার অবস্থা। আল্লাহ। আছি কি না মরে গেছি একদিন দেখলায় না আসিয়া রে বন্ধু, রইয়াছো ভুলিয়া। তুমি বাবান মান বইছো না। কিতা? আনোয়ার আলীর বউরে যে লাগা ঘরর বেটিয়ে গাইল্লাইলো, তুমি লগ লগ সায় দিলায় না। আমি যখন আনোয়ার আলীর বউরে কইলাম, "তোরে যেতা মনে যায় গাইল্লাইছে তোর মা বাপ তুলিয়া", তুমি না গো, না গো, গাইল্লাইছে না, ইতা করলে কেনে? এই বেলকে খারাপ তো তোর বুয়া, তোর মা সিদ্ধি খাবার, ইতা করলে কেনে? সায় দিলে না, সায় দিলে না। ও, সোনারে দেখরায়নি। আমি কিলা গাইল্লাইতাম তে, আর কিলা সায় দিতাম তে? বেটিয়ে দেখলাম কি সুন্দর। ওলা মিলাই মিলাই আসি আসি যেন গাইল্লাইলো। আমি তো কই আসি আসি, তো আসি আসি কইলাম আমি। আমি তো ওলা খাসবন্দি কইতাম। আসিয়া মাতুক আর ডঙ্গে মাতুক, আমি যদি দেখা যায় ইনো মাইর লাগানির বাটো গেছে গি তে, তুমিও কইও রঙ্গে মাতিছে, রঙ্গে মাতিছে গুলাম, তাইও কইও। কত বড় সাহস! গুলাম বাচ্চা, কুবাড়ি কিতা বেটাবি? কারে বকি বকি আর আমারে নি? না বা, তুমারে বকতাম না। কারে? ও তো মনাই রে। মনাই রে, কারে কিতা করছে মনাই? বড় বা কইরাম। ও তো মনাই এ বা। আমারে আমার বাপর সামনে ধরিয়া মারি দিছে। ইয়া মালিক, ও খালি মারছে নি? তুমি যে ঘটনা ঘটাইছো না, চিকনা মাছর লাগা লাত মারি তুমারে মারিলিতো আছিল জানি। ই তো মারছে, তুমি এখনো বাঁচিয়া আছো। হালার বেটা, বলকে করার, তোর মা সুতি খাবার না, না আফজলর মার। তুমি কিতা বা আন্তাজি লাগাই দিলা? যা, লেবে বে, দুই, কুকরি পুকরি করিও না চাই। কিতা বে আরশ আলী? তোরে মারছে কেনে মনাইয়ে? কিতা অইছে? কিতা আর কইতাম রে ভাই, ও তো মনাই ভাই বলল বুলে আমার প্রেম, কিগিয়ে ওতা মাইর লাগাইছে। আর কইস না রে বাবা, যে বেটির মাত মাতি রে, ই বেটির কানে আর ফোনে আর আতে লাগাইল থাকে। তুই মাতস না কিতা অগুর লগে, থাকে না রে? মাতি বা মাতি, মাততাম না কেনে? ও তো আমি দেওর হিসাবে মাতি, দায় দরকার লাগলে। আর আমার ভাবি নানি, আমি মাততাম পারি না নি? তুমি দেখি আরো অন্য লাখান মাতো। বুঝি লাইছি। ওই লেমর হউ ডিবার বেকার ইগিয়ে কষ্ট করে, তাইর পিছে পানি ঢালি ঢালি। ঘটনা অইছে, ও তোর লগেও মাতে। যে সুন্দর এম পিরিতির মাত মাতের জান টান কইয়া খেছিল আর মোবাইলো, এর বাদে আরো কত তা। ওই, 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 মনে করে ভাই, তোর লগেও মাতে, এরে কি সুন্দর নানি। মুখ একবার মুড়া মারবো, কম্বল একবার মুড়া মারবো, চুল একবার মুড়া মারবো। আর কিতা করে খালি, মুয়া, মুয়া, ওই, ওলা। দূর রে ভাই, চার করে, দূর রে ভাই, আমি কইরাম না, তুই, আমি যা কইবার কইছি, তুমি কেন আর বাংলা তুমি? বলকে করার পেটে না, আমার মানে মিছা মাত নানি ভিতরে থাকে না, আমি বারে বারে কই। ইটা আছে রে, হাছা মাত ইটা করা খাওয়ার মতো না, ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া হুম গের গের চলে রে কানে আর হাছা মাত রে, মানে মরি রে, মিছা মাত। মিছা মাত। তুমরা যেলা মনো করো ইলা নায় রে বা। আমি মাতিছি না, মনো অয় তান জামাইর লগে মাতিছে। না বেটা বে, না বে, তোরে মারলো, পিটলো, ওটা করলো, তুমি এর বদলা লইতায় না নি, আমি কই। চাচায় কিন্তু মিছা মাতছি না। হাছা মাততে মাততে চাচার বাপু মরছে। তুমি তার বউর লগে আরো গভীর অও। কইয়া ওখানর একটা শিক্ষা দেও, যাতে নানি আইজ করের ওখান কাইলকে না করতেও পারে। আইজ তুমারে মারের বাপর সামনে, কাইলকে নানি আরো মাইনষর সামনে মারবো। তখন তুমি কিতা করবায়? ওই যে। আচ্ছা রে বা, আমি আমার চিন্তা করমু নে, আমারে অত বুদ্ধি দেওয়া লাগতো না। সম্পর্ক আরো জটিল কর, দরকার লাগলে লইয়া যাই, ইলা যাই, ইলা যাই, ইলা এক বেটায় বিয়া করতে 14 গিয়ে লইয়া যাই, কিবা। আমি আমার যেতা করার করমু নে, আমি যাই। আচ্ছা, আচ্ছা, যাই। বদলা লইছ রে ভাই। তুই নাইতে লেগে বদলার জাগা। আমি ইবায় কিন্তু যাই। মাইর যখন লাগে, জরুর এনে খাইবা। লাগুক, লাগুক, মন্তাজ আলী, মন্তাজ আলী, ওই যা দেখ রুকা, এক জবান চাললে মুখ থাকি দুই গাঁয়ে মাইর লাগে। আচ্ছা, আরে জানো তুমি ওলা এক রুকা, এনে তোর মাঝে লঙ্গি খুলি দিবা, ওলা গিট্টুই তাই। তুমি ওই যা খাইলে খারে। উদুমর উদুম গুনা, খালি পেট পেট ওর খাইয়া। গাঁওর মানষে কয়, আমি বুলে বিচার জানি না। কেউ কেউ কয় বাট্টি মানুষ, এ বেটা আবার বিচার কিতা অইবো? বাট্টি মানষর মাঝে কিতা আছে, ইতা তারা বুঝবো নি? আমি কত বড় ফাকনা বিচারি, গাঁওর মানষে ইতা জানে নি? OLA, OLA, OLA. OLA, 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 মাত, মাত। ওলা, মাত। ও ভাই, ও ভাই, ও ভাই, ভাই, বুঝছেন তো? আমার বুয়া বাটাইরা, বুয়া বাটাই, জেলা কই বলা, জেলা কই বলা। জেলা কই বলা। ও ওলা, কি? দে, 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 দে। যা। আমি না, আফজল, আফজল, আমি না, ও আফজল। এই, এই, এই। ও আফজল। ওই, ও ভাই, ও ভাই। কিতা ভাই, তুমি কিতা বিষয়? আর উন্দালো কোন বেটিরে কুবুদ্ধি দিরে? কেসা বেটিরে দে, তুই কিতা আমরার খবর জানলে না? নিকো পাঁচ আফজলর মা সিটি কাপড়? না। এই, ইতা তুমরা জানতায় না? তে না জান, কিতা জানতাম আর কিতা ধরতাম রে বাসু না। আন্ডা মাছের সুবুদ্ধি দে, কুবুদ্ধি দে, ইনো তোমার সমস্যা কিতা? অলি, মাতলে কইবা বাইয়ে মাতিলিলাম। তুমারে কেউ বিচারি মানে আর কেউ রেমরায় মানেও না। বাট্টি মানুষ মশারও দুশমন। দেখিও তো তুমি মশার ছাড়া ঘুমাইতায় পারো না। গুনগুনি, গুনগুনি করে তুমি যে আমরার বিচারি মশাই মানে না, বুঝছো নি? ও তুই কেনে আমরার করে করে লাগলে, পিছে লাগলে, আমরা যেসার উন্দালো যাই, যেসার টাট্টি যাই, যেসার ঘরো যাই, যেসার চকির তলে যাই, তোর সমস্যা কিতা রে? মন্তাজ, তুই যে গাঁওর মাঝে কিতা করস না করস, সব খবর আমার গেছে আয়। তুই কিতা ইতা আর তোর ফুয়ায় কিতা ইতা ছাড়তায় নায় তুমি? তাগা না রে, না রে, না রে, না রে, না রে, বন্ধু রে, কল্লা খাইলে বন্ধু রে, অলি। আমি কেউর বাদ করি না। আমার বাবু হাছা মাততে মাততে কইবরে গেছইন, যত মানুষ অইছে আমার বাবার জানাজার সময়। আমি কিতা করলাম না করলাম, ইতার পিছে তুই লাগলে কেনে? আমি যেতাও করলাম, বালার লাগি করলাম, খারাপর কুন্তাও নাই, মুসল্লিম নাই। বালা কিতা করলে? অখান তো আমারে কছ। ওই যে এক বেটি আরক বেটিরে গালিয়ার, ইখান কইতাম না নি? হ্যাঁ। আনে ওলা গাইল্লাইতে গাইল্লাইতে অলকম বিয়া শাদী বুঝবা, ডেইলি গাইল্লাইবো, বাদে তুমি মার্ডার অই যিবো। অখান চাইরাম শেষ করতাম, তো ইনো আর কিতা করলাম আমি? আমার পিছে লাগছত বিয়ামলর বিয়ামল, বিচারি করো বিচারি, বাট্টি মানুষ মো, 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 ওই, ওই, কুন্তা অইয়া আনলে, খালি কছ আমি বাট্টি, বাট্টি। এই, আমি বিচারি বে। ওই, কি জাত বিচারি জানি, আসসালামু আলাইকুম। টেকা খাইয়া বিচার করে উনকা শয়তান। দূর, দূর। তোর লগে মাততে পারতাম না রে। ইয়াল্লা, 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 জানে, জানে, ওলা কর কিতা দে, বন্ধ করো, বন্ধ করো, কো বাত তোর ভাই। আবার যা, আবার যা। আচ্ছা, যা, কবাটি না। রাগ উঠি যা, তান যে বিচার পাইছো। বাট্টি মানুষ মশার দুশমন, বিসমিল্লাহ, যা, তুই বাড়ি, বাড়ি। আমি, তুমি অখন যাও ভাই। আমি যাই। ও ভাই, ভাই, যা। ভাই, তুমি বইয়া বুঝাইয়া কইয়া দিবা, চা খাওয়াইয়া দিবা। চা খাওয়াইয়া দিবা। আমি না হাসি দেখবো নে, কেউ আইনি। ও বেটি। জানি বাবা, চুর করে মারবো বা। আরে, আমার চাপা কাম না ভাই। তুই দেখি উবাই উবাই করে যা। ওখান লো চানাচুর খাইবি। আইও চানাচুর। হুন রে মতি, তোরে এখান কথা কই। মনাই অইলো তেরোগা, তোর ফুয়া গুতারে কই, একটু হরিয়া থাকতো। আমি মতে মিয়া, ওরে ফেলিয়া কোতালি, আমরা ডরারও মানুষ নায়, আর তারে ডরাইতাম কিতার লাগি? ওরে বাবা রে, বাইরে, আমি তো কইরাম তুমারে বালার লাগি, তুমি দেখি গুন্ডিরায় কেনে? গুন্ডিরাম না বা, আমার ফুয়া তো অন্যায় কিচ্ছু করছে না, ইনো ডরাইতাম কিতা আবার? বুঝছি, বুঝছি, তুমার ফুয়ায় অন্যায় কিচ্ছু করের না, হে ভাবি হিসাবে মাতের, আর তাই বিচারে দেওর হিসাবে মাতের, বুঝছো না নি? হয়। ইনো মাঝে গাঁওত কিছু চুতিয়া আছে, ওতায় মনো হয় লাগাইয়া দিলা। ও চুতিয়া অকলতে গাঁওত ইতা নষ্ট করে। ও ওতার লাগি কইছি তুমার ফুয়ারে কদিন হরিয়া থাকতো, আর বেটিয়ে ফোন দিলে কইও ধরতো না। আচ্ছা রে সোনা, ইখান আমি কইমু নে। কিন্তু অলি ভাই, তুমার সামনে আমার ফুয়ারে কতটা গাইল দিলো, ইখান তুমি দেখিয়া দেওয়া লাগবো। দেখছি তো, গাইল্লাইছে, মারছে। আচ্ছা বাদ দে, তার সামনে কুন্তা কইলাম না, নাইলে মনো কষ্ট পাইবো। কষ্ট তো রে ভাই আমি পাইতাম, আমার সামনে আমার ফুয়াগু তারে মারছে, আমার কি কষ্ট লাগছে না? আচ্ছা রে বা, তোরখান আমি বুঝছি, ইগু আমি পরে দেখিয়া দিমু নে। আচ্ছা, দেখিয়া দিও রে ভাই তুমি। আচ্ছা। তুমার উপরে সব ভরসা আমার। তাইলে গাঁওর বিচারি, বাট্টি মানুষ মশার দিছি। আরে কি লইয়া? তুমারে না, তুমি আরক বাট্টি, তুমি আরক বাট্টি। ও, অলির কথা কইরাম। তাইন গাঁওর বিচারি, আমার লগে খালি গের গের দেখাইতা পারইন। ও তানর সামনে মতিরে, মতির ফুয়ারে, মনাইয়ে বকিলো। তাইন কুন্তা করতা পারলা না। খালি ভাইয়া খালি চাইলা, কালা বেটার ঘরো কালা বেটা। আল্লাহ, ও তো বেজাংরা, কালা অইতে অইতে পুড়ি গেছে, আংরা অই গেছে, কান দিয়া খায়। ওই যে তুমি আর স্কেল বাড়াইও না, তুমি আরক কমিন আমার ঘরর। মন্তাজ আলী কমিন, কমিনউ থাকউক্কা, তুমার বায় নিও না। মাইনষে এমনেউ কয়, তুমি কমিন করে আমি এক কমিন। তুমার তালে তালে আমি নাচি, তুমার কথায় আমি তো নাচলাম। এ বাবা, কুন সময় ধরি তুমার ছুটা গুন্ডা মেদনা মেরুক, মেরুক কই গেছে? এবার তো তার কুনু খোঁজ পাত্তা নাই। আজকে গেলাম বাচ্চা আক্কা বাড়ি, খাইবার সময় বাবার হোটেল, কুনু বাপে খাবায় না। ও দেখছি মিজানর লগে লগে আটের, মোবাইল এটা লইয়া আছে, একটা তার ফটো তুলিয়া দের। হি বাপে তো খাবাইতো না, খাবাইলে মন্তাজ আলীয়ে খাবাইতা। গুলাম বাচ্চা আমার লগে কুন্তা ছাড় দে না, কয় আমি বুলে বেইমান। হে ইমানদার আইলো কিলা অখান তো আমারে কইতো। খোবাসতর বাচ্চা আফজলর মা সুতি কাপড়। ফিনো, ফিনো, ফিনো। মাইনষে কয় না, আটতে আটতে কম্বল বিয়াস, মাততে মাততে মুখ বিয়াস। তুমি আমারে গেল্লাইতে গেল্লাইলা, আমার মা তুলিয়া গেল্লা কুনে, মরা মা তুলিয়া। তুমার মরা মা তুলিয়া, তুমার মরা মা তুলিয়া তুমি গেল্লাও। আর নাইলে তুমারে তুলিয়া তুমি গেল্লাও, আমারে গেল্লাইবায় না। আর তুমার মেদনার কথা কইরায় নি? মিজানর ফুড়ির লগে হে যে ইটিস ফিটিস করে, বুড়া মিজানর ফুড়ির লগে। ওগু ফুড়িরে মানে এঙ্গা করতো। অত মাত, ওবায় যাইবে গি, ওবায় যাইবে গি, ওবায় যাইবে গি, ওবায় যা। ওবায়, কিতাম দেখতে ওবায় যা। ও মনাইর আর আরশ আলীর নানি। ও বেঙ্গাটারে আরো একটু গভীর করা লাগবো। বাবায় তৃপ্তি পাইলাম না। আর লাগে আজ। বাবা, এক কাম করো। গিয়ে মন শয়তানি সুতিয়ামি করবায় নানি। তুমি তো সুতিয়া, তুমার সুতিয়ামি করার অভ্যাস, আমিও তাই কি। বাদ কুন্তা কইলাম না। এই। মানে নগি। সহ্য করলাম। হ্যাঁ? কুস্তি দে। ফেরাউনর ফেরাউন কুবার। পালা বুদ্ধি দিলাম, বেটা উনি না শুনি। আইয়া। আইয়া বেটা। কত বড় বেঙ্গা লাগা। দুইও বায়দি লাগাই দে। আমি তো বুঝছি না পয়লা। কিতা রে আরশ আলী? কিতা অইছে? আর কইরায় নি চাচা। ঘটনা তো বা আরক বায় ঘটি যার। আরক বায়দি ঘটি যার? কিতা অইছে ঘটনা? কও চাই। ও তো আর কিতা কইতাম বা। ও তো মন্তাজ চাচা। তুমরারে আগেও কইছি বেটা, তুমরা তো বুঝলায় না। ওই বা, আমিও তো বুঝছি না। আমি যদি বুঝতাম। ইয়াল্লা, ইয়াল্লা। ইনো কিতা মাতরায় বা? হ্যাঁ? ওই দেখো, বেটায় আরক ফুয়া আইছে। এ বেটা, তোর বাপর আর তোর ভাইর সম্বন্ধে কুন্তা জানোস নি? কিতা আর জানতাম রে বো সোনা, আমি তারার লগে নাই, আমি আমার বেদনা লইয়া আছি। সকালে তারার লগে বারই, একলা একলা তারা থাকি আলাদা অইয়া, একলা একলা আমি ঘুরিয়া গিয়া সন্ধ্যা করে বাড়িত যাই। ও বুঝছি, বুঝছি, বুঝছি। সকালে তারার লগে বারাও আর হাইঞ্জা বাদে গিয়া ঘরো হামাও। কিন্তু ইখান জানো নি বা, তুমার বাপে আর তুমার ভাইয়ে যে অউ ঘরে আর হউ ঘরে মাইর লাগাইন, অগুদি আর হগুদি ফেস লাগাইন, অতা তুমি জানো নি কিচ্ছু? হে আর কইতো না জানতো, তার জান লইয়া আল্লাহ আল্লাহ করে, ইয়া নফসি, ইয়া নফসি করে। আমি ইতাত নাই রে বো সোনা, আমি আমার বেদনা লইয়াউ আছি। আচ্ছা, তুই যাগি। আর এক কাম করিও, আমার বাপ আর ভাইরে ই গাঁও ছাড়া করিও। করমুনে, করমুনে। গাঁও ছাড়া করমুনে। এ বেটা, হ্যাঁ? আর শুনলি, তোর বাপ কই? আমার আব্বা তো বাড়িত বা। বাড়িত নি? হয়। কে আছে আমার লগে? হয়। বড় মাতাদি ফুয়া। মাইনষে ভাই বাপর খান, হে বাইছে আস্তা গাঁওর খান। ফরমাতাদির ঘরো ফরমাতাদি, ও গেলাম। তুমারে 100 দিন ইচ্ছা করছি, জানে কয় রাখি তুমারে না, 100 দিন ইচ্ছা করছি। আমি কিতা করতাম? ভাই, তাহলে কি হাডুডু খেলার তো? আন্ডা তুমি তার লগে লাগি, তাদের ভালা লাগে না, ওই গেছে। খরাফর ঘরো খরাফ, খরাফর জাত তো খরাফ ভাই। ইটা বেটা কারে গেলে? আর কারে গেলে ইটা? ও যে মতির এক দেখা, এই। আরশ আলী, এই। ওগুলো গেলে ইয়া। ই কিতা কছবি? ই এক বিয়ামল, হে বিয়ামলর দেখায় তোর লগে কিতা করলু? আর মাতিয়া লাভ নাই, বুঝছো নি? কিতা কইতাম? রাগে মাথায় গুছা সবতে এখান অই গেছে, বুঝছো নি? ও যে অইছে গিয়া তুমার লিয়াকত আলী মতিরে। বেটার ফুয়ায় এক কাম করছে রে বো, শরমে মুখ দেখানি যার না মনাই মিয়ার, বুঝছো নি? শয়তান শরমিন্দা। ও বেটার ফুয়ায় ও বাড়ির ভাবি, ও বাড়ির ভাবির তো নম্বর আনে, আনিয়া রাইতে দিনে ফোন মারে। ও আমার বউরে ফোন দে বা দিয়া নানান মাত মাতে। ওতা হুনিয়া কউছাইন মন মিজাজ বালা থাকবো কউছাইন? অখন তারে আমি মারিয়া অখান থাকি বিদায় করছি, বিদায় করি গেলাম কই বাড়িত যাই গিয়া আমার বান্দিরে কয়টা দিমু। ও আল্লা গো, গিয়া দেখি অখানো গেছে গি আবার বেটার ফুয়া। ইখানো যাওয়ার বাদে তারে আমি দৌড়াইয়া দিছি, অখন আইয়ার পাইয়ার না। যুদি পাইতাম তাইলে চাপ্পাল আরো দুইটা বাড়ি মারতাম, না বগলি শট মারিয়াও তারে লইয়া পড়িতাম। আর কিতা কইতাম রে বা সোনা, এক বউ আনছো তুমি, ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। আমি গেছি কই আমার ভাতিজার বউ হিসাবে এক ফুটা শরবত খাওয়াইবো। মাথার মাঝে পেশাবে কুল্লার, মানে হাই পেশাব আমার, বুঝছো নি? ও আল্লা, ভাতিজার বউ, ভাতিজার বউ কইয়া ডাকলাম, বেটিয়ে বড় বড় চোখ দি চাইয়া মালিক। ই কুন বেবিসমুল্লার ফুরি আনলে, মানে আতে আর ফোনে আর কানে লাগাইলে আছে, কি গুল লাগা যে মাতে আল্লা পাকে জানো। বুঝা যার না নি, নেটওয়ার্ক টাওয়ার লাগাই দিছে তাই। ওই, ওই, ইটা কিতা বউ রে বা সোনা, নাক দি এক ঝাঁকড়া মারে, কম্বল দি এক ঝাঁকড়া মারে, ঝাঁকড়া মারে। চুল দি আর এর বাদে কি করে জান, জান কইয়া মোবাইলো গেছিলা। ও, এরপরে খালি ওটা করে কত সময় বাদে বাদে। ওবা মন্তাজ চা, তুমি কিতা হাছা কইরায় নি? আর ঘটনা কুন সময়? কুন সময় আমার বউয়ে মাতে? যুদি হাছা অইয়া থাকে আনি, চাচা, কিতা যে কইমু আকি বগলি শট মারি আমি নিজে জানি না, চাচা। মনাইর মগজ অইগেছে তুমার মাত কথা হুনিয়া গরম, বাড়িয়া করমু গিয়া বউরে নরম। পাইলিবো গাওয়ালার গেছে বউয়ে শরম, বুঝছো নি চাচা? আর জানে জানেন না, কিন্তু ঘটনা কিন্তু সত্যি অইতে অইবো। ও তো বেটা, ও সকালে, ও কই যে গরম রাখছে কইলাম না নি, চাচার পেশাবে যে সুন্দর চাতায় মাথার মাঝে, কুন সময় রোগ মাঝে দি ছিড়ি যিবো, ও কই সব পারি যাই, আমার ভাতিজার ঘরো যেহেতু ফিরিজ আছে, ফিরিজ থাকি উঠা পানি দি এটা রাসনা গুলিয়া দিবো, ইয়া মালিক, বেটিয়ে যে কায় কাহিনী করলো, বুঝা যায় আকি কিতা জানোস নি? তুই 2 নম্বর জামাই আর তার 1 নম্বর জামাই হবায় উপরে দি, এর লাগি তো নেটওয়ার্ক কালেকশন। ওই রে বুঝো না, খালি বাবাই নাই তো, আমি আর বেদনা আছলাম। আমি আমার নিজর দুইও চউখে হুনছি, নিজর দুইও কানে আমি দেখছি বা। দেখিস কিতা করে আত দিলে না করে, ঠিক কথা। অখন তো দেখা যার হাছাউ, ঘটনা তো মিলি যার। আমি হেরে সন্দেহ করি ফিটলাম, বাদে আমার বাড়িত গেলাম, দেখা যায় তাইর লাগি প্রেমর টানে হেও বাড়িত আজির। বাদে তারে যখন আমি কুদাইয়া দিলাম, তখন আইয়া তারে পাইলাম না, তুমরার কথা আর ই কামে কাজে সবটা তো ম্যাচিং খাইলার। তো ঘটনা সত্যি। ছি, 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 শেষ মনাই মিয়ার জীবন শেষ। এমন এক বিয়া হলা নষ্ট, নষ্ট, ভবিষ্যৎ অন্ধকার, নষ্ট। ও বাবা রে, ভবিষ্যৎ অন্ধকার মানে ওই জীব বেশি দিন বাকি নাই। বউরে রুন্দো নাইলে বাপর বাড়ি দেও, নাইলে উচিত একটা শিক্ষা দেও, চাচা ওর লগে আছি। পাইবা বেটা, আমার বাবু আসা মারতে মারতে মরছে না, আর আমি মন্তাজ আলী। তা গানারে লগে আবার কিতা? ওই বলেন, ঠিক, ঠিক। ও, লম্বা চাউই তার যাইও না। ওই, ওই, তুমি ফিটো না পারলে বাবারে কইবা। বাবায় সাথ দিবা। আর এর মাঝে আমরা দুইও ভাই তো আছি। ওরার ফুয়ারে দুষে লাভ নাই। আমার কিছু চান্স না দে, তাইলে কিতা সুযোগ পায়? ও। নষ্ট তোমার বান্দি। ও। আমার বান্দি নষ্ট। ও। যা করে আল্লাহ আইজকু দেখবায় গিয়া কিতা করি, কিবার মনাইরা তো কুন বউ। পত্রিকার হেডলাইন আইও, জামাইর হাতে বউ কুন। ওই, চাচা বুঝরায় না। লুঙ্গি লামাই চাচা বুঝরায়, জান চলি আংরা বুঝুনি, মনাই মিয়ার মগজ করছে গরম, বাড়িয়া করবো নরম, পাইলিবো দেশবাসীর গেছে তাই শরম। ওরা ফুড়ি। পাইনে ও ভয়ঙ্কর প্রেম করে, এক রশি দুইজনার গলায় দিয়াও দুইজন মরে। এই, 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 আমরা যাই। না, বাবা। এই, এই। বাইত গেলে হইতো না। কাম যখন বান্ধাই লিছো না নি এখান কইয়া। দেখি গিয়া কিতা ঘটে। আল্লাহ, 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 আল্লাহ। লাগছে জাগা মতো রে। এমন একজন মাথা গরম মানুষর সংসার আল্লায় আমার আনিয়া ফালাইছইন। মাইনষে কে কিতা কইলা না কইলা, হাছা না মিছা ইতা যাচাই করইন না কিচ্ছু না। মাইনষে কইলা ঘরো আইয়া চিল্লা চিল্লি কররা, বাইরের মাইনষর লগে গিয়া বেজাল করলা। আরে ফুয়ারে গিয়া কিতা করবা না করবা আল্লায় জানে। আমার কথা তো বিন্দু পরিমাণ হুনলা না, বিশ্বাসও করলা না, খালি বাইরের মাইনষর কথা তো না বিশ্বাস অয়। দেখিস কিতা করে মারার আগে কান্দি, এই কান্দি। তুই জানলে কিলা, বুঝলে কিলা, আমি বাড়িতে আর তোরে মারমু। এর আগ থাকি তুই অভিনয় ধরিস, অভিনয় ধরিস, তুই কান্দি রে, উঠ, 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 ওনা, ওনা। ওনা। এ, নো বেমানি, নো বেমানি, বউততা করিস, তোরে তো ভালোবাসিয়া, মায়া করিয়া, আমার ও মনর, ও জাগা হান্তা তোরে ঠাই দিছলাম। আর তুই কিতা করছস? আরো শালি নষ্ট গুর লগে ফোনে মাতস, ইগু কিতা? এ, তুই বালা টিকে যদি নানি শার্ট প্যান্টর ভিতরে মনাই মিয়ারে যদি হারাস নানি, তাইলে দেখবে তো আনি হাজার হাজার হুরিন্তে চাইয়া যেমনে মনাই মিয়ারে দেখতো অজ্ঞান অইবা, ইতারা জ্ঞান আইতো নায়। তোমার মাথা ছুঁইয়া কইরাম। অলক্ষীর ফুড়ি, অলক্ষীর ফুড়ি। আমি তোমার মাথা ছুঁইয়া কইরাম, কসম খাইরাম। আরো শালির লগে আমার কুন্তা নাই, খালি দেওর ভাবির সম্পর্ক, তার লগে আমার কুন্তা নাই। তুমি তো বাইরের মাইনষর কথা ঠিক হুনো, আমার কথা কিতার লাগি হুনো না? বারা মাইনষর কথা কেনে হুনি? তুই নষ্ট নারীরে মনাই মিয়া বিয়া করিলছইন। ও মনাইজি, একটা কথা হুনিয়া যাও, কিতার বায় কইলাম, নষ্ট নারী আর নষ্ট গাড়ি নিয়ে জীবন চলা যায় না। বাস্তব, রাইট, রাইট। এ নষ্ট, এর ভবিষ্যৎ অন্ধকার। আগে যদি জানতাম রে, তুই ইতা করবে, তাইলে জীবন জিতে গেছে তোরে বিয়া করলাম। কিতা গো তুমি? এই, খবরদার, তুই আমারে ছইবে না, আমারে টাচ করবে না, বুঝছো? যা করার করিলে। তুমি ইলান কইও না, তুমি যদি ইলান কও, আমার কলিজার ভিতরে নানি দুকবুক দুকবুক কষ্ট অয়। আমারে আর ভেলকি দেখাইস না। তোর মতো কিছু নারী আছে, বুঝছস? এরার ছলনাত পড়িয়া হাজার হাজার বেটায় দেখা যায় গাছো ঝুলিয়া মরের, ভ্যানো ঝুলিয়া মরের, বিষ খাইয়া মরের, গাড়ির তলে পড়িয়া মরের। একমাত্র কারণ এই নারী। নষ্ট নারীর লগে চলা যায় না। শেষ, শেষ, আমি তোরে বিশ্বাস করি বিয়া করছিলাম। কিন্তু তুই আমার লগে যে ধোঁকা দিছস, আমারে যে কষ্ট দিছস, শেষ, আল্লাহর কাছে তুই দায়িত্ব নিবি, আমি তোরে লইয়া সংসার করতাম না। আর কুনু মাত না, আর কুনু সাউন্ড না, আর কুনু কিছু শুনতাম না, বগলি শট মারি দিমু কিন্তু। তোরে আমি এই মুহূর্তে তিন কথা কইমু, তুই এক কাপড়ে তোর বাপর বাড়ি যাইবে গি। না, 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 তোমার আল্লাহ দোহাই লাগে। দূর যা, বরাবর হুড়ি। এই গো, ইতা কইও না গো। লাগছে রে, লাগছে, ডাইয়া ডুলো ইটা পড়ছে, ইটা পড়ছে। ওই কিতা ডুলো ইটা পড়ছে? ডাইয়া ডুলো, ডাইয়া ডুলো ইটা। আরে কি, কি? লাগো, লাগো। ও তো বালা, বালা, ই করার দরকার নাই। লাগো। এই বউত মেলাইলছস, আর মেলাইয়া হেরান অইস না, আর ভেলকি ধরিস না, বুঝছস নি? তুই যাগি, তুই যাগি, তোর বাপর বাড়ি তিন কথা হুনিয়া যাগি, আমি কইলাই তোরে, আর তোর বাপর বাড়ি যাগি, গিয়া আর ও শালির গেছে বিয়া বই যাস, বুঝছস নি? আমি কাবিনর টেকা সব তাইলে, আমি গাড়ি ভাড়া আছে নি, না আমি দিতাম, বাংটি পয়সা আছে তো লইয়া যা। লইয়া যা, বাগ, বাগ, দূর হ, নষ্ট লইয়া সংসার করা যায় না, নষ্ট। এ রে গো, ইতা কি জাত মাত মাতরায় তুমি? ইতা মাত মাতিও না, পারে না। আমি বুঝলাম তো তোমার মাথাত নানি আজকে প্রেশার উঠি গেছে। আও করো, তোমার মাথা গরম অই গেছে। তোমারে আমি ঠান্ডা পানি দিয়া লেবু শরবত খাওয়াইমু, বেশ করে চিনি। আর শরবত খাওয়াইয়া তারে কিতা করতা? হ্যাঁ? এক শরবত চাচাই খুঁজছিলাম, তারে শরবত খাওয়ানি থাকি তো ই ডেইলি দেখলাম বিষ খাওয়াইয়াও মাররায়। আরে ও চাচা, চাচা। চাচা! ও বলতা চাচা রে, ও চাচা, আমারে ডেইলি বিষ খাওয়ায় রে বাবা, তুমি ওরে আশা করো। এই, ওই যে কিয়া লে, বাতি গিয়া, বাতি গিয়া। বাস লাগি মরি যাবো, চাচা। বাস মাইনষর সামনে লাগইন না। আমার তো লাগিয়া লোক পিটায় মাইনষে আইয়া লামাইতো। ও চাচা, ইতা কিতা উল্টা পাল্টা মাত মাতরায়? আর আমার জামাইরে ইতা কিতা শিখাই দিরায়? তার মানে তুমিও সব খন্ডলো ঘটি। ইয়াল্লা, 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 ইয়াল্লা। মাই গো মাই, এক মুখ গো মাই, রাজা সর লাগান তোমার। আচ্ছা রে, মনে হয় আমি তোরে কিতা কইছি। না, চাচা। তে তোর বউয়ের উল্টা কাটার লাগান মারতে। চাচা, এর মাত ধরিয়া লাভ নাই, চাচা। এ যেতা মাতের মাতিলউক, চাচা। চাচা। কিতা বানাবি? আমি মরি যাই, চাচা। না, না, তে বাস একলা একলা লাগতা। লাগিয়া শিক অই যাইতায়, মাইনষে আইয়া লামাইতো তোমারে গাছ থাকি। চাচার সামনে লাগাইলে নু, চাচা বাঁচি যিমু। না, ফাঁস লাগিব, চাচা। না, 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 আমরা গাঁওত একলা লাগিও। একলা লাগবো। আমরা গাঁওত খেগুর গাছো লাগতাম, ওখানতা কউছাইন, খেগুর ডাল সমান আছে, ওখানতা করবা। না, না রে, উইত আমার ডালাইন মোর কাছে, আইজ আমার ডালো লাগি, তারে উইত বাদে ইনকারি আইয়া জোর পর্যন্ত পরীক্ষা করি মরে বার করিলিবো। অলির ডালো লাগি যাই, ইগুর ডালাইন যে শক্ত, আকাশি। ওরে বাবা, না, মোর তেলি রে, অলি ডাল লম্বা লম্বা গাছর ডাল আছে, অন্য কে বাদ লাগে। ওই আমরা গাছ উঠাই, উনি অন্য গাছ উঠাই। চুমকি বানু, ও বয়সে সাদা কাপড় পিন্দিলি, তার কুন্তা নাই। আমার ভাই না, যদি দাও, আমি তো চাচা। ইতা কিতা মাতো? এই, কিতা অইছে ইনো? শেষ। গাই গারাউনি চোগাইট মুড়ো অই যাবো। বিশ্ব গুনাগার আইছইন, বিশ্ব গুনাগারর ফুয়া লইয়া। আজকে ইখান বললি, এবার বললি। এ মনাই, ইনো কিতা মাতস? আরো বউত কাহিনী আছে, রাখ, আমি কইরাম। কিতা রে অলি, লাগাইত না বললি, হেই দেখ, মনাইয়ে তার বউর লগে মাইর করিয়া নানি, বউরে দিলার বাপর বাড়ি। চাচা, তুই মাতিও না। আজকু কেনে কুনাকুনি অইবো, বুঝছো নি? আজকু আমি আরো শালিরে কাটমু, দেখি কে আটকায়। এ কত বড় কাম করছে, কি কাম করছে, এর মাঝে আমার বাড়িত আইয়া কুন সাহসে? তারে কে লইয়া? সামনে কাটছো না, আপনকে কাটতায়। আর গাঁওজুড়ি মাইনষে ইয়া বিচার করতে, আমরা সামনে না, আমরা আসামি বানাইলি ভাই, ফুত বাবা, কি দূর। দেখরায় নি? ওবা, ও দেখো মন্তাজ ভাই আবার লাগাইয়া দিরা। ওবা, আমি কুন্তা মাততাম নি? না, না, মাতা লাগতো না, আমি আছি। এ মনাই, আরো শালে কুন্তা করের না, আরো ঘটনা আছে। কিতার ঘটনা বা? আরো শালে কিতা করে তুমি জানো নি সারা? কিতা করে? তোর বউরে ফোন দে, ও তো মাতের, ও তো ছাতা, আর কিতা? চাচা, আপনে দেখি উল্টা মাত মাতরা। ঠিক আছে, আমারে কল দে, কিন্তু আমারে তো দেওর হিসাবে কল দে। ওবা, তুমিও দেখা যায় ঘটনা জানো। বিষয় কিতা একটু খুলাসা করে কও চাই। বিষয় আর কিতা? ও তো মন্তাজ চাচা আফজল, তারা মনাই ভাইরে কয়, তান বউর লগে আমার প্রেম, তান বউর লগে আমার ইটিস ফিটিস। আর আমারে গিয়া কয়, মনাই ভাইয়ে তোরে মারছে, তোরে ফিরছে, তুই মনাই ভাইর বউর লগে আরো প্রেম কর, আরো গভীর হ। ইখান তো হাছা, বাট্টি বেটি বিয়া করছে, কানে আর ফোনে লাগাইল আছে। আর ওই যে মনো করিলা মনাইয়ে তোরে মারের বকের, তুই ইটার বদলা লিতে নানি? ওই, ওই, বাবা, ইতা ঠিক কথা কইরা। আন্ডারে তো না, চুরে কয় চুরি কর, গিরসরে কয় হজাগ থাক। আন্ডারে তো আবার মিছা উছা মাততাম পারি না। ইখান তো রক্তর লগে মিশি গেছে বা। তার লাগে নি? এই, বন্ধ কর। যেমন বাপ, এমন ফুয়া। তুমরার কারণে আরক বেটার সংসার নষ্ট অই যায়। ওবা মনাই, কিতা বুঝলায়? ও চাচা, বুঝিলাইছি যা বুঝার। আরশ আলীয়ে দো দরকার লাগলে আমার বউরে ফোন দে, আমার বউয়ে দো দরকার লাগলে আরশ আলীরে ফোন দে। কিতা মন্তাজ চাচা? কিতা বেটা? হে ফোন দিত কিতা? দো দরকার লাগলে জামাইরে ফোন দিত, দেওররে কিতা? না মিছা কইলাম আমি, আফজল? না, না, কিওর মিছা কথা? ও তো, আর পারলে তো প্রেম করার লাগিও ফোন দেয়। এরে, মন্তাজ চাচা দেখা যায় অখনো জাগাত উবাইয়া খাড়াইয়া মাতরা বা। কিতা? কিতা করতায়? তুমি তান ধরতায় না, আমি ধরিতাম। ধরো। আপনারা একটা কথা কই, ইলান কিছু শয়তান অকল নানি আমরার সমাজো আছে। ইতা শয়তান থাকি হরিয়া থাকবা, নাইলে সোনার সংসার ধ্বংস করি দিবো।